감기나 독감은 안 걸렸는데 갑자기 재채기가 나고 콧물이 나는 그런 상황을 겪어본 적이 없으십니까? 저의 경우는 그런 증상을 겪기 때문에 제가 해결하는 방법에 대해서 시청자분들과 공유하고 싶어서 영상을 올리게 되었습니다. 사람과 만남을 가진 자리에서 이런 현상이 생기면 많이 괴롭지요. 주변 사람들에게 미안하기도 하고요. 그 해결 방법을 알아봅시다. 먼저 구독, 좋아요 부탁드립니다. 결론적으로 말씀드리면 일종의 알레르기입니다. 알레르기 원인이 여러 가지 있지만 찬바람 알레르기도 있습니다. 여름철에 냉방이 강한 곳에 가도 이런 일이 일어날 수 있습니다. 이런 경우 주변에서 보면 혹시 코로나 감염된 것 아니냐 하는 오해를 받을 수도 있어 난감하지요. 계속 코를 푼다든지 할 수도 없고 괴롭지요. 이럴 때는 조그마한 알약으로 된 알레르기 약을 먹으면 5분 정도 지나면 해결됩니다. 저 같은 경우는 지갑에 항상 알레르기 약을 지니고 다닙니다. 찬바람 알레르기가 있습니다. 겨울이 아니라도 갑자기 몸이 차가워진 경우에는 증상이 나타나는 수가 있습니다. 사람들은 알레르기를 가지고 있는 경우가 꽤 많습니다. 본인이 잘 모르고 넘어가는 것이죠. 병원에 가보면 알레르기 검사를 해줍니다. 몸에 여러 가지 알레르기 유발 물질을 넣어서 검사를 하는데 누구나 한 번쯤 해보시고 내가 어느 물질에 알레르기가 있구나 하는 것을 알고 미리 대처하면 생활에 많은 도움이 되리라 봅니다. 알레르기 유발하는 상황에는 가급적 노출이 안 되는 것이 좋을 것이고 일단 노출됐을 때는 알레르기 약을 먹으면 응급조치가 되고 간단히 해결되는 것이죠. 약을 먹었는데도 계속 재채기 콧물이 멈추지 않으면 감기나 독감일 수도 있습니다. 그때는 병원에 가야 됩니다. 알레르기로 인한 경우에는 약을 먹고 나면 한 5분 정도 지나면 증상이 없어지고 당일 외출 중에는 별 걱정 없습니다. 약은 약국에 가면 의사 처방 없이 살 수 있는데 가격도 10개 들이가 3,000원 정도 합니다. 상비약으로 항상 휴대하고 다니시기를 추천드리고 싶습니다. 영상 시청해주셔서 감사합니다.